హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మన పేరు మీద రింగ్ టోన్ ఏ విధంగా పెట్టుకోవాలి, ఏ విధంగా సెట్ చేసుకోవాలి అనేది చూద్దాం. అందుకోసం మనకు ఎటువంటి యాప్ అవసరం లేదు ఫ్రెండ్స్. మన మొబైల్లో గూగుల్ క్రోమ్ ఉంటుంది కదా, దానిపైన ట్యాప్ చేయండి. క్రోమ్ పైన ట్యాప్ చేసి సెర్చ్లో ఫ్రెండ్స్ ఫస్ట్ మీరు ఎవరి పేరు మీద అయితే ఏ పేరు మీద అయితే రింగ్ టోన్ సెట్ చేసుకోవాలనుకుంటున్నారో ఫస్ట్ ఆ పేరు అనేది టైప్ చేయండి. నా పేరు గోపి, ఇప్పుడు ప్రస్తుతానికి నా పేరు గోపి ఫ్రెండ్స్. ఇప్పుడు ఫస్ట్ నా పేరు టైప్ చేసినాను నేను. తర్వాత మీరు ఎవరి పేరు మీద అయితే చేయాలనుకుంటున్నారో ఆ పేరు టైప్ చేసిన తర్వాత నేమ్ రింగ్ టోన్ ఇక్కడ టైప్ చేసినాను కదా ఫ్రెండ్స్, ఈ విధంగా టైప్ చేసి సెర్చ్ చేయండి. ఫస్ట్ వన్ ఇక్కడ కనిపిస్తుంది కదా ఫ్రెండ్స్, డౌన్లోడ్ గోపి నేమ్ రింగ్ టోన్ విత్ మ్యూజిక్ అని దానిపైన ట్యాప్ చేయండి ఫ్రెండ్స్. ట్యాప్ చేస్తే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. ఈ విధంగా వచ్చిన తర్వాత ఇప్పుడు ఇక్కడ ప్లే ఉంది కదా, దీనిపైన ట్యాప్ చేయండి. మనం ఏదైతే పేరు ఇచ్చినామో ఆ పేరు మీద మనకు రింగ్ టోన్ అనేది వస్తుంది ఫ్రెండ్స్. ఇది నాది కొంచెం నెట్ స్లో ఉన్నందుకు రావట్లేదు. మీకు డైరెక్ట్ ఇక్కడ కింద డౌన్లోడ్ ఉంది కదా, దీనిపైన డౌన్లోడ్ చేసి మీకు వినిపిస్తాను అది ఏ విధంగా వస్తుంది అనేది. ఓకే ఫ్రెండ్స్, డౌన్లోడ్ అవుతుంది. డౌన్లోడ్ అయింది, మీకు ప్లే చేసి చూపిస్తాను ఫ్రెండ్స్ మన పేరు మీదకి వచ్చిందా రాలేదా అనేది. Gopi, please pick up the phone. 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 చూశారుగా ఫ్రెండ్స్, ఈ విధంగా వస్తుంది. ఇదే కాకుండా ఫ్రెండ్స్ మనకి డిఫరెంట్ యాంగిల్స్లో కావాలనుకుంటే కూడా వస్తుంది. మనం కిందికి స్క్రోల్ చేసుకుంటే ఇంకా ఇక్కడ చాలా ఉంటాయి ఫ్రెండ్స్. ఇక్కడ చూస్తున్నారు కదా ఫ్రెండ్స్, ఇక్కడ చాలా ఉన్నాయి. మనం ఏది కావాలంటే అది చేసుకోవచ్చు ఫ్రెండ్స్. అదేవిధంగా ఇక్కడ కూడా మన నేము, ఇక్కడ ఎటువంటి ఏ సింపుల్లీ కావాలా లేకపోతే ఎటువంటి కావాలనేది కూడా మనం ఇక్కడ గ్రేడ్ చేసుకొని చేసుకోవచ్చు. ఇంకా కొంచెం కిందికి స్క్రోల్ సారీ ఫ్రెండ్స్, కొంచెం బ్యాక్ వచ్చేసి ఇక్కడ సెకండ్ కనిపిస్తుంది గోపి నేమ్ రింగ్ టోన్ డౌన్లోడ్ ఫ్రీ టెలిఫోన్ రింగ్ టోన్, దీనిపైన ట్యాప్ చేయండి. కొంచెం కిందికి స్క్రోల్ చేసుకున్నట్లయితే ఫ్రెండ్స్ ఇక్కడ కనిపిస్తుంది కదా, ఎనిమల్ వాయిస్, బేబీ వాయిస్, చిల్డ్రన్స్ వాయిస్, కామెడీ, డ్యాన్స్, ఫ్లఫ్, ఇక్కడ అన్ని విధాలుగా దొరుకుతాయి ఫ్రెండ్స్. దీంట్లోకి వెళ్ళి కూడా మనం దేనికి సంబంధించిన వాయిస్లో కావాలి అనేది కూడా సెట్ చేసుకొని మనకు దానికి సంబంధించిన వాయిస్లో కూడా మన పేరు మీద రింగ్ టోన్ చేసుకోవచ్చు ఫ్రెండ్స్. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.